ఈరోజు నేను వచ్చేసి చిక్కుడుకాయ ఫ్రై చేసుకుంటాను. ఫస్ట్ కడాయి పెట్టుకున్నాను, ఒక 5 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. నెక్స్ట్ నేను ఆవాలు, జీలకర్ర, ఇంకా ఉల్లిపాయలు, ఇంకా పచ్చిమిర్చి వేసుకున్నాను ఫ్రెండ్స్. కొంచెం ఫ్రై అయిన వరకు కొంచెం కలపాలి. ఇంకా ఫ్రై అయిన వల్ల కొంచెం ఆనియన్ ఫ్రై అయ్యాక చిక్కుడుకాయ వేసుకున్నాను. నెక్స్ట్ దీనికి తగినంత సాల్ట్ వేసుకున్నాను. వేసుకున్నాక బాగా కలుపుకుంటున్నాను ఒకసారి. నేను మూత పెట్టుకున్నాను తొందరగా ఉడికిపోవాలని. మధ్య మధ్యలో కలుపుతుండాలి, తొందరగా బాయిల్ అయిపోతుంది అన్నమాట. మధ్య మధ్యలో కలుపుకుంటాను అన్నమాట. కొంచెం చిక్కుడుకాయకి ఎక్కువ టైం అవుతుంది అన్నమాట. సగం కుకింగ్ అయిపోయింది అన్నమాట. నెక్స్ట్ ఇప్పుడు కారం, పసుపు వేసుకోవాలి. నేను పసుపు ఇంకా కారం యాడ్ చేసుకున్నాను. ఫస్టే సాల్ట్ వేసుకున్నాను కాబట్టి ఇప్పుడు వేసుకోలేదు. నెక్స్ట్ మనం మధ్య మధ్యలో బాగా కలుపుకుంటే బాగా ఇంకా ఫ్రై అవుతుంది అన్నమాట. నెక్స్ట్ నేను సబ్జీ మసాలా పౌడర్ యాడ్ చేసుకుంటున్నాను ఫ్రెండ్స్. బాగా కలుపుకోవాలి. కలుపుకున్నాక ఒక 2 మినిట్స్ ఉంచితే ఆల్మోస్ట్ కర్రీ అయిపోతుంది అన్నమాట. అంతే ఫ్రెండ్స్, సింపుల్గా చిక్కుడుకాయ ఫ్రై అయితే రెడీ అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మీ.